करने का टाइम आ गया है। ఇప్పుడు బీఆర్ఎస్ కు సమయం అయిపోయింది, వీఆర్ఎస్ వచ్చేటువంటి టైం వచ్చేసింది। क्योंकि ये केसीआर की सरकार और चंद्रशेखर राव खुद झूठे वादे करने में इन्होंने वर्ल्ड रिकॉर्ड प्रस्थापित किया है। కేసీఆర్ గారు అబద్ధపు మాటలతోనే ఇవాళ ప్రజలను మోసం చేస్తూ ఏ రకంగా ఇవాళ మొత్తం హామీలన్నీ కూడా ఉల్లంఘించి మోసం చేస్తున్నందుకు ప్రజలు ఇవాళ ఆలోచన చేయాలి। मित्रों, मैं सिर्फ यहां की बात करता हूं। गुर्रम गुंडा पुल पूरा करने का वादा किया था, जो नहीं हुआ। మిత్రులారా, చేసిన హామీలు అబద్ధాలు ఏ రకంగా ఉన్నాయంటే గుర్రం గడ్డ వంతెనను 2 ఏళ్లలో పూర్తి చేస్తామని చెప్పి కేసీఆర్ మోసం చేశాడు। गट्टू लिफ्ट इरिगेशन योजना पूरी नहीं की। గట్టు ఇరిగేషన్ ప్రాజెక్టు కూడా రామాపురం గ్రామానికి ఇస్తాని అది కూడా చేయలేదు। पलामुरु, रंगारेड्डी और जुरालाल की सिंचाई योजनाएं पूरी नहीं की। పాలమూరు రంగారెడ్డి జూరాల ప్రాజెక్టు గట్టెల సాగునీరు నెట్టపాడు రిజర్వాయర్ నిర్మిస్తానని చెప్పి హామీ ఇచ్చి హామీని నిలబెట్టుకోలేదు కేసీఆర్। गढ़वाल में मेडिकल कॉलेज 300 बिस्तरों वाला देना था, वो वादा भी पूरा नहीं किया है। గద్వాల్లో 300 బెడ్ల ఆసుపత్రి నిర్మాణం చేస్తామన్నారు, అది కూడా చేయలేదు కేసీఆర్। कृष्णा नदी पर गढ़वाल से बीरेली तक पुल बनाना था, वो भी नहीं बनाया है। కృష్ణా నది మీద బ్రిడ్జ్ నిర్మాణం చేస్తాడు, ఆ వంతెన కూడా నిర్మాణం చేయలేదు కేసీఆర్ గారు। गढ़वाल में 500 डबल बेडरूम वाले घर गरीबों को देने थे, वो भी नहीं दिए हैं। 500 డబుల్ బెడ్రూమ్ ఈ గద్వాల్ పేద ప్రజలకు ఇస్తాడు, అది కూడా నిర్మించలేదు కేసీఆర్। गढ़वाल में हथकरघा बुनकर पार्क बनाना था, सिर्फ उद्घाटन किया, पार्क नहीं बना। గద్వాల్లో చేనేత కార్మికుల కోసం హ్యాండ్లూమ్ వీవర్స్ పార్క్ ప్రారంభిస్తామని చెప్పారు, అది కూడా నిర్మాణ పనులు ఇంతవరకు ప్రారంభం కాలేదు। और किसानों को भी उन्होंने कोई अधिकार नहीं दिया है। రైతులు కూడా కనీసమైనటువంటి వారికి హక్కులు ఇవ్వలేదు, అధికారాలు కూడా ఇవ్వలేదు। और अभी मेरे वाल्मीकि समाज के लोग चिल्ला रहे थे, मैं आपको बताता हूं, आपकी सिफारिश भी इन्होंने केंद्र सरकार के पास नहीं भेजी है। यहां कमल फूल की सरकार बनाइए, हम इस पर जरूर विचार करेंगे। వాల్మీకి బోయ సమాజం పెద్ద సంఖ్యలో వచ్చారు, మీరు నినాదాలు ఇస్తున్నారు, తప్పకుండా మీ న్యాయమైన కోరికను కేంద్ర ప్రభుత్వం పరిశీలిస్తుంది। మీరు ఇక్కడ బీజేపీని గెలిపించండి, కమలం వికసించండి, తప్పకుండా మీకు న్యాయం చేస్తాము। भाइयों और बहनों, मोदी जी ने घोषणा की है कि तेलंगाना का अगला सीएम बैकवर्ड क्लास से होगा। बैकवर्ड क्लास को हम तेलंगाना का पहला बैकवर्ड मुख्यमंत्री देने का वादा करते हैं। మిత్రులారా, ప్రధానమంత్రి నరేంద్ర మోడీ గారు ఇటీవల ప్రకటించారు, బీజేపీని తెలంగాణలో అధికారం తీసుకొస్తే బీసీ సీఎం చేస్తామని। మొట్టమొదటి తెలంగాణ సీఎం బీసీ చేయాలంటే బీజేపీని గెలిపించాలి। तेलंगाना में 52% ओबीसी है, 135 बैकवर्ड कास्ट की जातियां है, मगर मुख्यमंत्री नहीं दिया। हम वादा करते हैं, आप कमल फूल की सरकार बनाओ, हमारा मुख्यमंत्री बैकवर्ड क्लास से होगा। 52% బీసీ జనాభా తెలంగాణలో ఉన్నది, 135 బీసీ కులాలున్నాయి, కానీ రాష్ట్రానికి ఇప్పటి వరకు 16 మంది ముఖ్యమంత్రులు అయినారు, ఆంధ్రప్రదేశ్ నుంచి తెలంగాణ వరకు, కానీ ఎవ్వరు కూడా బీసీని ముఖ్యమంత్రి చేయలేదు। మీరు బీజేపీని గెలిపేయండి, మొదటిసారిగా బీసీ ముఖ్యమంత్రి భారతీయ జనతా పార్టీ చేస్తుంది। इन्होंने बैकवर्ड कास्ट को टिकट देने में भी अन्याय किया। कांग्रेस पार्टी ने भी बैकवर्ड क्लास को टिकट देने में अन्याय किया।
भारतीय जनता पार्टी ने तीनों पार्टियों में सबसे ज्यादा टिकट बैकवर्ड क्लास को देने का काम भारतीय जनता पार्टी ने किया है। ఈ అసెంబ్లీ ఎన్నికల్లో కాంగ్రెస్ పార్టీ గాని బీఆర్ఎస్ పార్టీ గాని బీసీలకు అనుకున్న మేరకు సీట్లు ఇవ్వలేదు. కానీ బీజేపీ ఈ రెండు పార్టీలకు కూడా అత్యధికంగా